హాయ్ హలో ఫ్రెండ్స్, నేను మీ రఘు మెకానిక్. ఇవి వచ్చేసి క్లాసిక్స్ 350 హైడ్రాలిక్ ట్యాబ్లెట్లు. మనం లాస్ట్ వీడియోలో ఇంజన్లో టిక్ టిక్ సౌండ్ వస్తుందని చెప్పాము. అయితే ఏమేమి చేయాలో ఈ వీడియోలో పూర్తిగా ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఇవి మనం హైడ్రాలిక్ ట్యాబ్లెట్లు అనేటివి వేసిన తర్వాత కూడా మనకు లైట్గా సౌండ్ ఇంకా వస్తుంది. టిక్ టిక్ అనేది పూర్తిగా కంప్లీట్గా తగ్గలేదు. అయితే మనం హెడ్, వాల్స్, గైడ్స్ కూడా చేంజ్ అయిపోతున్నాము. గైడ్స్ అనేవి బాగా దెబ్బతిన్నాయి. అలాగే వైట్ స్మోక్ కూడా లైట్గా ఉందని బోర్ కూడా చేయిస్తున్నాము. మనం ఈ హైడ్రాలిక్ ట్యాబ్లెట్లు ఏ విధంగా ఫిట్ చేయాలో వీడియోలో చూపిస్తున్నాను. ఇక్కడ ఉన్న హోల్లో మనం 2 పిన్నులు అనేటివి పిస్టన్లు హైడ్రాలిక్ ట్యాబ్లెట్లు పైకి రాకుండా లాక్ చేయాలి. ఈ విధంగా ఉంటాయి 2 పిన్నులు అనేటివి. ఈ పిన్నులు వేసిన తర్వాత మనం ఈ పట్టీ అనేది చాంబర్ హోల్లో మనం ఫిట్ చేసి లాక్ చేయాలి, రాకుండా ఆ పిన్నులు అనేటివి. తర్వాత వచ్చేసి ఇవి మొత్తం ఫుల్ ప్యాకింగ్ కిట్ రాయల్ ఎన్ఫీల్డ్ క్లాసిక్స్ 350 మనం షోరూంలో తీసుకున్నాము. ఇది మొత్తం మనం ఈ వీడియోలో బోరు, హెడ్ ఏ విధంగా ఫిట్ చేయాలో మొత్తం టోటల్గా చూపిస్తున్నాను. మీరు ఒకసారి వీడియోను స్కిప్ చేయకుండా పూర్తిగా చూడండి. ఇవి వచ్చేసి బోర్ ప్యాకింగు, హెడ్ గ్యాస్ కిట్, హెడ్ పైన ఉండే కవర్, రబ్బర్సు. ఇవి వచ్చేసి హెడ్ కొత్తది మనం వాల్స్, గైడ్స్ వేయించాము. అది ఏ విధంగా ఫిట్ చేయాలో ఒకసారి చూపిస్తాను మీకు. టోటల్గా స్కిప్ చేయకుండా చూడండి. నీట్గా మంచిగా రాలేదు, వస్తుందా? అంతే
ఓకేనా పాస్వర్డ్ ఇదేనా ఎంతమంది పాస్వర్డ్ ఒక ఎంత అవుతుంది పాస్వర్డ్ చాలా టాప్లో పెట్టు పాస్వర్డ్ గ్యాస్ కిట్ కట్టి ఓకే కాబట్టి వేసుకో పాస్వర్డ్ ఎందుకంటే అనిపిస్తున్నా తీసుకున్నా అంటే ఉండు kawan lu ya sih ఇంకోటి అందరం లంచ్ కొట్టాలి ఇంకా 3000 పర్లేదు తర్వాత